ఒకటే ఫైనల్ చెప్తున్నా, లవ్ ద లైఫ్ యూ లివ్, లీవ్ ద లైఫ్ యూ లవ్. నాకు అర్థం కాలేదు సార్. ఒకటే ఫైనల్ చెప్తున్నా, లవ్ ద లైఫ్ యూ లివ్, లీవ్ ద లైఫ్ యూ లవ్. దట్ ఐ థింక్ వాటో వాట్ బిజినెస్ బెటర్ అన్న. ఎందుకు బిజినెస్ బెటర్? ఎందుకంటే జాబ్ అంటే ఒకటి కింద పని చేయాలా, మనం వాడు చెప్పినట్టు చేయాలా. మళ్ళీ మనం చేయలేదు అనుకో వర్క్, వాడు మనల్ని తిడుతూనే ఉంటాడు. వాడి కింద బిజినెస్ అంటే మనం ఒకరికి జాబ్ ఇస్తామన్నా, మనం వాడిని అనొచ్చు. అట్లా బిజినెస్ అంటే మళ్ళీ ఎక్కువ ఇన్కమ్ వస్తుంది. ఆ జాబ్ కంటే శాలరీ వాడు 15 అయితే 15, 10 అయితే 10. బిజినెస్ అంటే మనం ఎంత ఇన్వెస్ట్ చేస్తామో అంతనే వస్తుంది, అంతగా ఇంకెక్కువనే వస్తుంది మనకు బిజినెస్ అయితే. అంటే ఎక్స్పీరియన్స్ చేసి చెప్తున్నావా, లేకపోతే ఇంతకుముందు జాబ్ చేసినావా? అంటే జాబ్ ఎక్స్పీరియన్స్ అన్న, జాబ్ చేస్తున్నా ప్రజెంట్ కూడా. బిజినెస్ అంటే ఎక్స్పీరియన్స్ లేదు మనకి. ఫ్యూచర్లో బిజినెస్ మీదనే అన్న. ఈ జాబ్ అంటే జస్ట్ ఇప్పడం అందం అంతే. ఇప్పుడు జాబు చేస్తున్నారు, ఏమేమి ఇబ్బందులు ఎదుర్కొన్నారు? జాబ్ అంటే శాలరీ ఒక్కొక్కసారి కట్ అయ్యి వస్తా అన్న, లేట్ పోతే కూడా తిడతారు, అట్లుంటుంది అన్న ఆఫీస్లో. ఇక జాబ్ గురించి తెలియదు ఏముంది. మరి ఎందుకు జాబ్ వద్దనుకుంటున్నారు, బిజినెస్ ఎందుకు చేయాలనుకుంటున్నారు? అన్న ఇన్కమ్ ఇట్లా బిజినెస్ మీదనే కదన్న మనకు వచ్చేది, పైసాతోటే కదా మొత్తం. అట్లా పైసానే కదా మొత్తం. మరి ఇప్పుడు జాబ్ ఎక్కడ చేస్తున్నారు? అమీర్పేటలోనే అన్న, అమీర్పేటలోనే చేస్తా. ఇప్పుడు జాబ్ బంద్ చేసి ఎప్పుడు బిజినెస్ స్టార్ట్ చేద్దాం అనుకుంటున్నారు? ఫస్ట్ ఇన్వెస్ట్మెంట్ కావాలన్న, దానికోసం ట్రై చేస్తున్నా. ఇన్వెస్ట్మెంట్ వస్తే బిజినెస్ పెట్టేస్తా. మరి ఏ బిజినెస్ అనుకున్నారు? ఏది అనుకుంటారు కదా, ఈ బిజినెస్ అని ఓ 2-3 రకాలు ఎంచుకొని తర్వాత ఒకటి చూజ్ చేసుకుంటారు కదా. ప్లానింగ్ ఏం లేదన్న, చూజ్ చేసుకుంటా నేను. ఇప్పుడు సపోజ్కు ఎండి ఉంటాడు కదా, ఎండి కానీ అక్కడ ఉండే కొద్దిగా హెచ్ఓడీలు కానీ వాళ్ళు ఏమన్నారు? అట్లా ఏమి ఉండదన్న జాబ్లో. అంటే వాళ్ళు ఏం మనల్ని పట్టించుకోరు. అంటే టీఎల్స్ ఉంటారు కదా, వాళ్ళు మరీ ప్రెజర్ ఏం పెట్టారు, నార్మల్ ప్రెజర్ పెడతారు. కాకపోతే శాలరీ ఒకటి అప్పుడప్పుడు. ఒకటే ఫైనల్ చెప్తున్నా, లవ్ ద లైఫ్ యూ లివ్, లీవ్ ద లైఫ్ యూ లవ్. నాకు అర్థం కాలేదు సార్. ఒకటే ఫైనల్ చెప్తున్నా, లవ్ ద లైఫ్ యూ లివ్, లీవ్ ద లైఫ్ యూ లవ్. దట్ ఐ థింక్ వాటో వాట్